పెద్దలు ప్రతిపక్ష నాయకులు చంద్రబాబు నాయుడు గారు చెప్పారు అధ్యక్ష, 3 దఫాలు ప్రతిపక్షంలో ఉన్నాను, 3 దఫాలు అధికార పక్షంలో ఉన్నాను. అధ్యక్ష, వారు కూడా గమనించాలి అధ్యక్ష, మేము కూడా 3 దఫాలు ప్రతిపక్షంలో 3 దఫాలు అధికార పక్షంలో ఉండి శాసనసభలో పనిచేసిన వాళ్ళం అధ్యక్ష. ఇవాళ ఏం జరుగుతుంది అధ్యక్ష? ఇవాళ శాసనసభ స్థానాన్ని అగౌరవపరిచేలాగా ప్రతిపక్ష నాయకులు మాట్లాడటం చాలా హాస్యాస్పదం అధ్యక్ష. ఇది ప్రతి ఒక్కరిని కూడా బాధపడాల్సిన విషయం. నేను అందుకనే అడుగుతున్నాను అధ్యక్ష, మీరు మీకున్నటువంటి పవర్స్ను ఉపయోగించండి. ఈ సభను నడిపించడంలో మీరు పూర్తి స్థాయిలో మీ యొక్క నిబంధనల్ని, మీ యొక్క అధికారాలను ఉపయోగించి సభను నిర్వహించండి అధ్యక్ష. ఇవాళ సభానాయకుడు అలాగే సభ్యులు, మంత్రులు అందరూ కూడా మీ ఆదేశాల ప్రకారం శాసనసభలో ఈ యొక్క సభను నిర్వహించడానికి సిద్ధంగా ఉన్నాం. ఒక ప్రశ్న పూర్తయ్యాక రెండవ ప్రశ్నకి జవాబు ఇచ్చాక మొదటి ప్రశ్న సప్లిమెంటరీకి పోవడం అనేది శాసనసభ చరిత్రలో లేదు అధ్యక్ష. కొత్త సాంప్రదాయం, కొత్త విధానం ఇవాళ ప్రతిపక్ష నాయకులు గారు చెప్తూ ఉంటే మేము కూడా వినాలంటే మాకు కూడా బాధగానే ఉంది అధ్యక్ష. వారికి ఎంత అనుభవం ఉందో మాకు అంతే అనుభవం ఉంది అధ్యక్ష. శాసనసభలో చాలా దఫాలు వారితో పాటు పనిచేసిన వాళ్ళు. మేము కూడా అధికారంలో ఉన్నాం, ఆయన ప్రతిపక్షం. మేము ప్రతిపక్షంలో డాక్టర్ వైఎస్ రాజశేఖర రెడ్డి గారితో ఉన్నప్పుడు ఆయన అధికారం. చెప్పండి, ఎలా మాట్లాడతారు అధ్యక్ష ఇది?